เจ้าภาพสุดประทับใจ เมื่อได้อุ๋งอิ๋งมาทำแบบนี้ให้ หลาน้อยอุ๋งอิ๋งเฮ็ดจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหลาน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง แล่นย้อนขึ้นมาทางขอนแก่น อำเภอชุมแพ จังหวัดขอนแก่น ระยะทางเกือบ 300 กิโล เอาใจซ่อยครับ ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ สาวน้อยเพชรบ้านแพง กับหัวหน้าผู้นำทีมงานเนาะ หลาน้อยอุ๋งอิ๋งกันหลายๆ เด้อครับเด้อ หันมาเว้าความประทับอกประทับใจทางด้านเจ้าภาพเจ้าการเจ้างาน ที่วัดท่าศิลาอาสน์ อำเภอครบุรี จังหวัดนครราชสีมา หลาน้อยอุ๋งอิ๋งไปสร้างความประทับอกประทับใจ ได้ใจเจ้าภาพไปเต็มๆ เมื่อหลาน้อยอุ๋งอิ๋งไปทำแบบนี้ หลาน้อยอุ๋งอิ๋งไปเฮ็ดหยังนั่นครับ นั่นก็คือ นี่ครับ ตามภาพ ไปขายบัตรสอยดาว ไปขายบัตรสอยดาว ไปขายบัตรหน้างาน นี่คือสิ่งที่หลาน้อยอุ๋งอิ๋งเฮ็ดเป็นประจำ เมื่อไปถึงการถึงงาน ศิลปินหลายผู้หลายคนไปถึงการถึงงานเขาก็ต้องการพักผ่อน แต่หลาน้อยอุ๋งอิ๋ง การได้ย่างไปหาของกิน ย่างไปทำบุญ นั่นคือการพักผ่อน นั่นคือการรีแลกซ์อีกแบบหนึ่งของหลาน้อยอุ๋งอิ๋ง เมื่อได้ไปเฮ็ด เมื่อได้ไปทำอยู่เรื่อยๆ เฮ็ดอยู่เรื่อยๆ มันก็เกิดความเคยชิน เพราะหยังครับ ส่วนหนึ่งหลาน้อยอุ๋งอิ๋งก็บ่ค่อยได้มีเวลาไปเที่ยวห้าง เที่ยวพุ้น เที่ยวพี้ เที่ยวหม่องหั้นหม่องนี้คือผู้อื่น ก็อาศัยหม่องนี้ครับ อาศัยการทำงานไปนำ อาศัยเที่ยวไปนำ สร้างน้ำทำบุญไปพร้อม ไปในตนในโต บ่ได้ปล่อยเวลาว่างให้มันว่างเปล่า โดยเปล่าประโยชน์ เฮาสิเห็นว่าหลาน้อยอุ๋งอิ๋งแทบสิบ่มีเวลาว่างเด้ครับ ที่ว่าบ่ได้เฮ็ดกิจกรรมอื่นๆ หลาน้อยอุ๋งอิ๋งก็ทวนเพลง ฟังเพลง ฮัมเพลง นั่นคือวิถีชีวิตของหลาน้อยอุ๋งอิ๋งที่เฮ็ดมาตั้งแต่แรกเริ่ม ทางด้านเจ้าภาพเจ้าการเจ้างานเห็นแบบนี้ครับ ผู้จัดงานเห็นแบบนี้ สร้างความประทับอกประทับใจเป็นปลื้ม หนึ่งเดียวในโลก กับศิลปินที่ดังระดับท็อปแบบนี้ เป็นซุปตาร์แบบนี้ มาขายบัตรขายตั๋วหน้างาน โดยที่เจ้าภาพบ่ได้เรียกร้องครับ เจ้าภาพเพิ่นก็บ่ได้เอิ้นมาเด้ หลาน้อยอุ๋งอิ๋งไปงานนี้ต้องมาขายบัตรเด้อ จั่งซั้นจั่งซี้ เจ้าภาพบ่ได้เว้าได้ว่า หลาน้อยอุ๋งอิ๋งนี่เป็นจิตอาสา ไปเอง ส่วนหนึ่งครับ เช็คเรตติ้ง ส่วนที่สอง สร้างมิตรภาพ สร้างความสัมพันธ์ กับบรรดาเจ้าภาพเจ้าการเจ้างาน ผู้จัดเห็นแบบนี้ ศิลปินดังแบบนี้ หัวหน้าผู้นำทีมงานมาขายบัตรขายตั๋วเองแบบนี้ ไผสิบ่ปลื้ม ถ้าเป็นพี่น้องหมู่เฮาเจ้าข้อยเป็นผู้จัดงาน ก็อยากได้แม่นบ่ครับ อยากได้ศิลปินดังๆ มาขายบัตรขายตั๋วแบบนี้ ผมเชื่อว่าผู้จัดหลายคนก็อยากได้แบบนี้ แต่คนอื่นๆ ก็สิเฮ็ดบ่ได้แบบหลาน้อยอุ๋งอิ๋งแบบนี้ เนื่องจากหยังครับ เวลาของการทำงานแต่ละคนมันก็บ่คือกัน หล้าน้อยอุ๋งอิ๋งก็ทำงานในรูปแบบของหล้าน้อยอุ๋งอิ๋ง สร้างความสุขในรูปแบบของหล้าน้อยอุ๋งอิ๋ง ศิลปินคนอื่นๆ ก็เช่นเดียวกัน เขาก็มีเวลาเฉพาะงานของเขา สิไปเว้า สิไปเอาแต่ว่าบ่คือหล้าน้อยอุ๋งอิ๋งอย่างเดียวก็บ่แม่นครับ เพราะว่ามันต่างคนต่างมีภาระ ต่างคนต่างมีหน้าที่ เพียงแต่ว่าหล้าน้อยอุ๋งอิ๋งนี่ มาเฮ็ดในสิ่งที่บ่แม่นหน้าที่เจ้าของ แต่หล้าน้อยอุ๋งอิ๋งก็มีจิตเป็นบุญเป็นกุศล มีจิตสาธารณะอยู่แล้ว เมื่อมาเฮ็ดจั่งซี้ครับ เจ้าภาพเจ้าการเจ้างาน เห็นแล้วก็เป็นปลื้ม บางการบางงานมาเอิ้นเอาก็มี เพราะว่าหยังครับ เห็นหล้าน้อยอุ๋งอิ๋งไปขายบัตรในงานนั่น ไปขายบัตรในงานนี่ตามโซเชียลแม่นบ่ เจ้าภาพเจ้าการเจ้างานก็จ้องเอาไว้แล้ว หล้าน้อยอุ๋งอิ๋งต้องมาขายบัตรให้เด้อ อย่างมื้อคืนเพิ่นก็มาเอิ้น จนบอสอิงได้บอกว่า เดี๋ยวถึงเวลาเดี๋ยวสิมาเอง มันยังบ่ถึงเวลา ก็ยังบ่ได้มา เพราะเวลามันฟิกไว้แล้ว ว่าเวลานี้ต้องไปเฮ็ดอันนี้ อย่างหมอนอิงก็เป็นผู้จัดการ เป็นผู้ดูแลเรื่องงานของหล้าน้อยอุ๋งอิ๋งอีกผู้หนึ่งคือกัน ว่าหล้าน้อยอุ๋งอิ๋งนี่ต้องเฮ็ดอิหยัง จากคำสั่งของบอสโจลงมา อย่างมื้อนี้ครับ หล้าน้อยอุ๋งอิ๋งมีไลฟ์สด ในช่วง 3-4 โมงแลงนี่ มื้อคืนเลยได้กลับไว ฟ้าวไปพักผ่อน เพราะว่าย้านพักผ่อนบ่เพียงพอ มันก็สิส่งผลกระทบในช่วงขึ้นโชว์ พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคน สิบ่ได้เบิ่ง สิบ่ได้แยง หล้าน้อยอุ๋งอิ๋งนี่เป็นคนที่เห็นใจครับ เห็นใจแฟนคลับ FC เจ็บไข้ได้ป่วย ถ้าบ่ล้มหมอนนอนเสื่ออีหลี ลุกบ่ไหวอีหลี หล้าน้อยอุ๋งอิ๋งนี่ ขึ้นบนเวทีให้มิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยง บ่ถิ่มบ่ปะแฟนคลับ FC นี่ล่ะจั่งเป็นขวัญใจมหาชน จั่งเป็นบุคคลที่เป็นที่รัก ขอบคุณพี่น้องป้องปายครับที่ได้เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่ได้เข้ามาเยี่ยมชม มาเบิ่งมาแยง ช่องไทยซีเกตชาแนล คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม